ও জুমু। হ্যাঁ? কিতা কিতা লাগবো আমার ফুরির বাড়ি ইফতারি দিতে? কেনে ইফতারি দিতে তো সে যেটা লাগে, চানা, পিয়াজি, মিষ্টি, খেজুর, বাকরখানি, তারপরে তরমুজ, ফল, ফ্রুট, এরপরে অইলো গিয়া জিও, নিমকি, মিঠাই, এরপরে মিষ্টি, সবতা লাগবো। আরো আছে। বুসে বুরকা ফিন, বুরকা ফিন, গোলাপগঞ্জ যাইতাম, ইস্তার আনতাম। জলদি ফিন। আচ্ছা গো মাই। অইছে লাগানি, অইছে। অইছে নি? অইছে। আচ্ছা। অখন ইগু তাকো কত। ইতা সবতা অত সকাল রেডি করলাই কিলা? ইতা রেডি করতে আমার 5 মিনিট লাগে। তো গোলাপগঞ্জ গেলাম আর আইলাম। এখন রইছে আর একটা। কিতা গো, অখন দেখি গুয়া বানাও, এখন গুয়া বানানির টাইম নি? বিয়াইর বাড়ি যাইতাম, গুয়া পান নিতাম না নি, ইস্তার করিয়া গুয়া পান খাইতাম। মাই গো, গুয়া পান নেওয়া লাগে নি? দেখি কতখান বানাইছো। না, বেশি না, বেশি না। তোমার খাওয়ার আমি নু আইমু, আমি নু আইমু। আইমু। গুয়া। তের বাটা রেডি। ও, বাটা রেডি। হউ, হউ, বেগো গুদো, হউ, বেগো গুদো। তো দিলাম না। গাইস, আজকে আমার ভাবির ইফতারি আইছে, ও দেখউক্কা। ইয়া মালিক। খালি মৌমিতায় খালি ভাবির ইফতারি আইলো না, ভাবির ইফতারি আইলো না কইতে কইতে আজকে আনাই উলাইছে ভাবির ইফতারি। আইজ আমি দেখমু কতখান খাস তুই। আজকে দেখমু মৌমিতায় কতখান খাইন। আমি গো বইন, এখন আমার উপরে দোষ দিরায় নি? তে তোমার দায়িত্ব ইফতারি আইছে। ইফতারি আইছে তো ইফতারি খালি কুটা দিতে দিতে ইফতারি আনাইছো। আমি ইনো কুনু কুটা দিরাম না, আমি কইয়ার আমার প্রথম বাইর বউ, আমি ইফতারি উফতারি খাইতাম না নি, আমার কিতা শখ নাই নি? আল্লাহ অখন খাইবা, তারা লইয়া আইছইন ইফতারি, অখন খাও তুমি। আচ্ছা, তে এত জিনিস আনার কিতা দরকার আছিল তারা? এত কষ্ট করার কুনু দরকার অখন তারা খালি হাতে ইফতারি, বাদে কইতে আবার ইফতার কম অই গেছে, না নি? ইয়া, যে দামি দামি খেজুর আনছইন গো সোনা। সবতা আনছইন, ইয়া মালিক, আসলে, ইয়া, আসলে আমার খারাপ লাগে, নিজের কাছে নিজেরে লজ্জিত লাগে। এখন বুঝো, তোমার দায় আজকে তারা ইফতারি লইয়া আইছইন, খালি তোমার শরম দেওয়ায় খালি। কাপড়। কাপড়ও লইয়া আইছইন। তারা কাপড়ও লইয়া আইছইন, ইফতারির লগে কাপড়ও লইয়া আইছইন, ঈদর ঈদর কাপড় লইয়া আইছইন নি? অয়। ইয়া আল্লাহ, আসলে আমি কার লাগি আনছইন তে? তুমি তাইন দুইজনর লাগি আনছইন, আমার লাগিও আনছইন, তোমার বাপর লাগি আনছইন, তোমার ফুফুর লাগি আনছইন। ইয়া, গাইস, আর আমরা ঈদর শপিং করা লাগতো নায়, আমরা তো এমনেও করিলিছি শপিং, তার বাদেও লইয়া আইছইন, খুশি লাগের বাক্কা ঈদর কাপড়। অখন তুমি তাইন ফিরাইয়া গিয়া দিও, দেও। রাইতকুর ভিতরে কাপড় আনিয়া দেও। আমরাও কাপড় আর দেওয়া লাগবো। আচ্ছা, দিলাইমু, আমরা এখন সাজিদ থাকি গিয়া আনি দিমু কাপড়, আনিয়া দিলাইমু সবরে। সাজিদ তনে আনো, নাইলে জেসা খান তনে আনো। না, সাজিদ থাকি আনিলিমু গিয়া, আর জিও থাকি জুতা আনিলিমু। মাহিমা শুজ থাকি। মাহিমা শুজ থাকি জুতা আনিলিমু, আর সাজিদ থাকি কাপড় আনিলিমু, আনিয়া দিলাইমু। অত অই যাইবো। অত অই গেছে।